친구가 있거나. 안녕하세요. 뭘 드시고 눈이 좋아. Another one. It's that feel good music. Young one. And VJ. Yes, this song's about positivity. Positivity. Yeah. Feeling good about yourself. Positivity. Yeah, listen to the sound. So you pick you the vibe and says everything's gonna be all right. 네, 안녕하세요. 저는 샌드맨 사진입니다. 네, 여기는 서울역 부근이고요. 저희가 2015년 새해 맞이해서 이렇게 좋은 사랑의 박차라는 봉사활동에 참여하게 됐습니다. 저의 산책 솔로가 나오니까 1년동안 앨범을 만들었는데 드디어 1월 30일날 발매가 됩니다. 앨범 발매를 했으니 열심히 곡들을 알리고 하는 활동들을 많이 할 것 같습니다. 어떻게 이도 왔다 갔는데 정말 오랜만에 아침 일찍 일어나서 그 브랜드뮤직 단체로 사랑의 박차 함께하게 돼서 되게 재밌고요, 기분 좋고요. 작년에 내지 못했던 정규 앨범 빨리 완성해서 발표하는 게 일단 제일 먼저 떠오르는 일이고요. 실제로 관객 여러분들이랑 가까운 거리에서 만나는 그런 공연들 많이 만들고 싶어요. 뭐예요? 플레이어, 더벌센트가 아니라 곡 만드는 더벌센트의 모습을 이번에 올해에는 좀 더 보여드릴 그런 계획들이 좀 서 있거든요. 기대하시면 좋을 것 같아요. 재밌을 것 같아요. 그냥 지나가준 천사 같은 아저씨 생각을 하고 올해 이제 활동 같은 경우는 일단 지금 앨범 준비를 하고 있어요. 계속 싱글만 내다가 일단 칸토로 이제 앨범을 이제 준비를 하고 있으니까 처음으로 네, 많이 기대해 주시고요. 예, 이루콘트 정말 2015년 바쁘게 움직일 것 같습니다. 예, 저희 지금 준비하고 있는 새로운 앨범 Man on the Moon 정말 막바지 작업 중이니까요. 기대 많이 해주시고. 날씨는 조금 춥지만 되게 마음이 따뜻해지는 것 같아서 기분이 너무 좋아요. 2015년에는 이제 첫 정규 저도 열심히 준비하고 있습니다. 일단은 정규 생각밖에 없는 것 같아요. 이런 좋은 기운, 좋은 일 많이 하고 해서 좋은 기운으로 즐거운 작업하겠습니다. 많이 기대해주세요. 안녕하세요, 예준입니다. 반갑습니다. 정기 음반 냈으면 좋겠습니다. 사진이 찍고 계시죠? 네. 네, 여러분 건강하시고요. 네. 올 한 해 정말 좋은 일들만 가득하시길 바랍니다. 네, 새해 복 많이 받으세요. 하피 뉴이어. 안녕하십니까, 피타입니다. 일단은 어서 서둘러서 4집 앨범을 빨리 릴리즈 해야겠죠. 추울 때 내는 게 목표고요. 절대 눈이 녹기 전에는 어떻게든 나중에 발매할 수 있도록 하겠습니다. 앞으로 이제 저도 브랜뉴뮤직에서 새로 이제 한두 달 뒤면은 제 노래가 이제 새로 나올 텐데 너무 많이 사랑해 주시고요. 그걸 시작으로 좀 열심히 할 수 있도록 하겠습니다. 늘 하는 거라 익숙합니다. 아까 칼질 진짜 잘하시던데. 아 진짜요? 오랜만에 나이군데 볼 안 털 것 같아요. 허리 아픈 만큼 아실 거예요. 하다 보니까 열심히 해야 될 것 같아요. 네, 저희 작년 한 해 동안 저희 브랜뮤직 정말 사랑을 주셔서 진심으로 감사드리고요. 저희가 받았던 사랑을 어떻게 하면 의미 있게 여러분들한테 되돌려 드릴 수 있을까? 직원들이랑 많이 고민을 한 끝에 저희 2015년 새해 시무식을 사랑의 박차와 함께 저희가 이렇게 배식 봉사를 하면서
올 한 해를 시작하게 되었습니다. 브랜드 뮤직이 보고자 하는 비전은 더 많은, 전 세계에 있는 가장 많은 사람들한테 행복과 위안과 기쁨을 줄 수 있는 그런 음악을 하는 레이블이 되는 게 저희 회사의 목표입니다. 그 목표를 위해서 올 한 해도 더 좋은 음악으로 더 많은 기쁨, 행복 드릴 수 있도록 더 열심히 할 겁니다. You make me feel brand new. You make me feel brand new. For God bless me with you. You certainly did. Girl, yeah, you make me feel brand new. I feel so fresh. Girl, thank you for this place today. 내 게임이 되어준 너의 따스한 품. 날 도자기만 인정하고 불어넣어준 손.